박수 한 번 쳐줘, 박수 한 번. 하나, 둘, 셋 하고. 하나, 둘, 셋. 됐어. 여기 그냥 배트 2개 부딪혀가지고 이렇게 하면 되는 거였네. 아니, 이거 그냥 배트 2개 이렇게 가져가서, 어? F! 배트가 이거 3개밖에 없어! 오늘, 앞으로 쓰는 거 3개면 충분하니까. 아니, F 중배트도 가져와야지. 중배트? 응! 쓸 수 있잖아, 중배트도. 맞아, 중배트 쓸 수도 있지. 중배트도 가져와, 내일, 다음부턴. 알았어. 중배트도 가져. 중배트도 가져. 다음부터. 중배트도 가져. 그리고 그 일반, 원래스 알루미늄 배트 그것도 가져오고. 응, 그것도 가져오고. 원래 쓰던 알루미늄 배트? 응, 알았어. 그것도 가져. 그거는, 그거 차에 있어? 차에 있는데 오늘은 쓰지 말자. 응, 그거 가져와. 지금 가져와. 차에 있으니까 가져와. 아, 차에 없어, 지금. 아, 집에 있어? 아! 가져와. 차에 가져와. 아니, 이 탭 또 꺼졌어. 아니, 망할. 아니, 이거. 아니, 왜 이래? 아니, 대체 왜 이래, 도대체? 이해를 할 수가 없네? 이해를 할 수가 없네. 아니, F에 거기야. 그럼 여기가 딱 맞지 않나? 여기가 딱 맞지. F에 여기 거기야. 여기가 딱 맞구나. 여기 두수님 여기서 앉아. 두수. 이거 앞에 발바닥, 이거 그거 뒤에서 해야지, 뒤에서. 여기. 좀 뒤에서. 아니, 여기서. 너무 멀어. 아니, 하나도 안 멀어, 저. 너무 멀어. 하나도 안 멀어. 왜 이렇게 멀어졌어? 카메라! 카메라 안 들어라! 아이, 뭐, 근데, 녹화 시작했어, 안 했어? 녹화 시작했지. 예스! 카메라 안 들어라. 카메라! 맞춰! 아니야, 조하나. 카메라 안 들어라. 내가 이번에는 논란 만들기 성공했다. 카메라 안 들어라. 카메라 맞춰. 오케이. F다 20개 다 던졌어. 다 던졌어? 응, 다 바구니 갖고 와. 던져봤어. 바구니 갖고 와. 다 던져봤어. 20개 다 던져봐. 카메라 20개 다 던졌는데 4개밖에 안 들어왔네? 응.
상당히 4개밖에? 그래도 다 스트라이크 맞고 여기 나왔어. 그랬어? 스트라이크 맞고 튕겨 나왔을 거야, 대부분이. 아, 그렇구나. 스트라이크를 많이 던졌어. 여기 들어간 게 많이 없는 거지. 아빠가 그거 할 때는 못 봤으니까 이따가 집에 가서 비디오로 한번 확인해볼게. 이것도 녹화해서 했으니까. 응. 좋았어. 나 오늘은 홈. 오늘 홈? 응. 좋아. 오늘은 홈. 주원이 그럼 공격 먼저 시작해. 아니, 나 수비 아니, 먼저지. 수비 먼저 시작해. 근데 연습은, 연습 안 하고 그냥 해. 연습 많이 했잖아, 지금. 응, 연습 안 하고 그냥 할래. 헷! 까그듣고. 잠깐. 에브 빨리 배트 들고 와. 연습하니까. 에브다 완전 잘 넘기기. 아이고, 공돈 뒤로 좀 보내지 좀 마라. 자, 받아. 알았다! 잘했어. 알았다. 자, 이제 해봅시다. 응. 헷! 까그듣고. 헷! 까그듣고. 아! 볼로 해주세요. 볼이야, 원 스트라이크, 원 볼. 투 스트라이크. 스트라이. 아우! 아웃. 아우. 아우. 원어. 아우. 안타. 아이, 넘어간대. 아이. 아이, 기둥에 맞았네. 뭐야, 기둥에 맞았는데, 나 수능 한다고 갔어. 아, 뭐야, 이거. 원아웃 1루. 우와, 잘했어. 잠깐만. 천천히. 우와. 1루 아웃. 1루. 1루만 아웃. 2루만 아웃. 1루 아웃. 2루 아웃. 2루 아웃. 아, 내가 던질 힘이 없어서. 또 아웃 주자, 1루. 투 아웃이야? 이 투 더블 플레이야? 아니, 아까 원아웃 했었잖아. 아, 삼진, 오케이. 2루. 으이구, 볼. 우와! 투 스트라이크. 아웃! 아니야! 홈런! 아빠 하이파이브 안 해줄까? 2대0. 오늘은 아빠 앞서, 아웃! 오늘 아빠 앞서 나갑니다. 2대0. 보수 아웃이라고! 아유, 진짜. 보수 아웃. 보수 아웃. 응? 홈런 아웃. 아니라고. 카메라 다 찍히고 있어? 야! 카메라 다 찍어! 나 웃긴 거야. 지현이가 이제 유튜브를 안 해? 웃긴 거야. 잘 만들었어. 자, 여기서. 2대0. 잘. 볼. 우와. 스트라이크. 쓰려! 그래도 2대0이다. 나 오늘 리베트 써볼래. 좋아. 리베트. 안 되면 나무 배트로 바꿀게. 잘해봐. 응. 1회 말.
응. 2대0. 주현아, 발 앞으로 나가면 볼 못 쳐. 응. 잘했어, 방금. 힘차게. 아니, 이거 안 돼. 안 돼, 그냥. 아니, 이 배트는 그냥 안 되는 배트라고. 연습 끝. 이제 시작해. 응. 이제 시작이야. 응. 아니, 이 배트 그냥 안 된다니까. 이렇게 쳐야면 겨우 되지. 이렇게 쳐. 잘해봐, 그래도. 이렇게 쳐. 아, 방금 맞췄네, 이제. 파울, 파울. 파울, 파울. 아, 방금 볼이었어, 볼. 어. 잘 잡았어, 잘 쳤어. 아, 이 배트 안 돼. 아, 진짜 안 되겠네. 아. 자, 또. 아, 이건 달라. 파울, 파울? 응. 파울. 또 파울? 응. 또 파울? 응. 계속 파울이네. 오! 안타. 아이. 카메라! 애보다 또 웃긴 거 만들었어. 카메라만. 카메라. 아니. 예뻐! 빨리 던져! 여기 풀이 너무 깊어서 공을 찾을 수가 없어, 주원아. 응? 큰일 났네. 오늘 공 많이 잃어버리겠다. 왜? 왜? 풀이 너무 깊어서 풀숲에 공이 빠지면 공을 찾을 수가 없네. 너무 깊어서? 응. 아, 그래도 잘해보자. 던져줘. 하나씩. 공 굴러가요. 공 굴러가. 카메라. 아. 세 1, 2로. 아웃 몇 개야? 빵개. 빵개야? 빵개 아니야. 빵개. 빵개 맞는 것 같아. 빵개. 빵. 마지막에 번트지. 아니야, 번트하지 마. 원아웃. 으이그. 아니, 안 돼. 방금 잘했어, 방금. 번트 안 하면. 못 나다! 말로! 잡았어! 못 잡, 못 잡았어, 말로. 못 잡. 잡을 수 있었는데. 어디서? 못 잡. 못 잡았어. 어디서 플라이걸 잡으려고. 오! 자, 3루자, 1루자, 홈으로 들어옵니다! 동점. 동점! 3루자, 2루자, 홈.
3년, 이거 진짜. 점수 냈나? 오케이! LG가 한 점수 냈다! LG가. 월! 강아지, 애분도 방금 강아지 짖는 소리 들었어. 그래서 걔도 월! 하라고 했어. 잘했어. 월! 손! 앉아! 엎드려! 누워! 자, 2대2. 응. 볼! 스트라이크야. 애플은 여기 만든 거 볼이야. 아니야, 스트라이크야. 볼이 아니야. 아니. 스트라이크. 볼! 이게 볼이야, 이게. 아니. 스트라이크. 계속 안 들으면 작자대로 가려고 그랬는데. 파울. 파울. 파울? 응. 아우. 투 스트라이크지? 아니야, 파울. 투 스트라이크, 투 아웃, 투. 응. 한번 번트로 돼. 안다. 1, 2루. 1, 2루. 이거 번트로 되는 게 편하네. 번트로 되는 게 근데 수비 있으면 다 잡혀, 조하나. 월! 아니, 월! 스트라이크. 월! 볼! 볼. 조하나, 공좀 던져줘. 골프! 아니야, 그렇게 하면 안 되고. 하나씩. 골인! 자, 넣어줘. 골프. 골프. 투볼. 원 스트라이크, 투볼. 잠깐 번트. 스트라이크. 스트라이크! 아우. 으이그. 2대2. 오늘은 막상막하로 가는구나. 좋아. 2대2. 어제는 내가 10대0 그냥 기어버렸는데. 오늘 아빠가 일을 가고 왔지. 얘 연습할 거야. 연습할 거야? 스트라이크. 자. 너무 높았다. 볼. 아! 볼. 조원이 계속 앞으로 오는데 좀 뒤로 가야 돼. 아니, 이 투스파 자꾸 움직여. 아니, 왜 자꾸 머리, 쓰리볼. 진짜. 오! 아니, 왜 자꾸 볼로 나가. 홈런! 아니, 어디 끝내서 가는 거야? 홈런! 아빠 공주서 오느라고 안 가는 거야. F! 이거 안 밟았다, 아직! F, 여기 아웃 시킨다! 아니야, 공주서 온 거야. F, 아웃, F! F, 내가 보수 아웃 시킨 영향을 낸다! 언제쯤 올려나? 3대2. 돌긴 돌아야 돼! 돌긴 돌아. 아빠가 다시 앞서갑니다.
F1! 보스! 아웃! 아웃! 3대2. 아웃! 아웃! 아웃이라고! 홈런 아웃이라고! 홈런이 아웃이 어딨어. 홈런은 홈런이지. 홈런 아웃! 자, 너무 또 가까이 왔어. 아니, 여기. 아니, 왜 이렇게 멀어? 아니, 안 멀어요. 아니, 멀잖아. 하나도 안 멀어져. 아니, 멀어. 아니, 너무 멀어 죽겠네, 진짜. 아. 자, 3대2. 아니! 아우! 아우. 아니. 이거 카메라 안 떨어졌네. 이게 안 떨어지네. 이게 안 떨어. 아우. 서우. 어? 아니야. 안타? 아니야. 뭐, 아웃! 아니라고. 아웃! 아! 아웃! 아우. 아웃! 쓰리아웃! 3아웃. 쓰리아웃. 어이, 다시 앞서가는 저걸. 다시 앞서가는 아빠 3대2. 주원아, 야구 오면서 물 마시고 조금 쉬고 있어. 아빠 공 주워 올게. 물 마시는. 응. 여보, 오늘 텀블러 없어? 텀블러 없어. 아. TV로. 노는 게 더. 맞았습니다. 원볼로 스트라이크. 되게. 3대2. 그래. 3회 초인가? 3회 말? 2회 말? 몰라. 3회 말. 2회 말, 2회 말. 응. 2회 말. 자, 갑니다. 잘했어. 안타. 볼! 볼. 1위로. 아우. 이제 잘 지내? 스트라이크! 아! 원아웃. 오!
안타. 이거 이루타. 이겼다. 월! 정원아, 1루자 다 돌았어. 응, 4대 3. 4대3 다시 역전. 이러다 이거 다들 아주 모두 볼. 여보, 왜 갑자기 강아지 꼴이 난다. 못 치겠다. 볼. 파울이야? 응. 아우. 또. 응. 힘차게 눌러야지. 너무 빨라서 못 치겠어. 그럴수록 힘차게 눌러야 돼, 저는. 왜? 아자! 아웃. 3아웃. 내요 진짜. 4대3. 지원 역전. 그래도 역전했네. 내요 진짜. 내가 오늘은 카메라를 못 맞춰. 대신에 이런 거라기. 이런 거라기. 에이그. 대신에 이런 거라기. 카메라 앞에서 끼우 어루부루 먹어. 왜 에이튼 글러브 쓰고 있었어? 으이그 에이튼 글러브. 스트라이크, 이건 스트라이크. 네. 이 정도는 스트라이크. 아웃! 잘했어. 아우. 아웃! 에이그! 아웃이야? 아웃이야. 알았어. 쳐. 아웃이야. 아웃. 아이. 볼. 저기 또 앞으로 왔다. 조금 더 뒤로. 오! 스트라이크. 홈런! 동점! 진짜! 왜! 아이고, 그렇게 하는 게 어딨어. 아웃 5번. 아웃 5번 시킬 준비 완료. F는 아웃 시킬 준비 완료됐어. 아웃 시킬 준비. 아우. F 계속 돌긴 돌아야 돼. 좋아, 여기서 한번 씁시다. 그런 게 어딨어. 아웃! 공 주워, 저는.
근데 이거는 저를 보내놓고. 아우! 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 그렇게 하는 게 어딨어. 다 주워, 다. 응, 다 주워. 아우. 아우. 동대문이냐고! 공줬잖아. 동대문이냐. 홀런 아웃. 4대4 동점. 아, 진짜? 왜 자꾸 올라지는 거야? 뭐, 그거 말고 다른 배트로 해. 응? 이거 말고 다른 배트? 응. 다른 배트를 해도 아빠는 잘해, 전화. 이게 제일 못하는 배트야. 조금 보지. 검은색 배트? 응. 알았어. 검은색 배트. 뭐, 그것도 적응해야 돼서 안 될 거야, 아마. 잘. 그럴 수도 있어. 검은색 배트로 해볼게. 검은색 배트. 이게 나 공중내가 정신 없어. 잘 안 되지? 잘 안 돼. 원스트라이크 원볼. 아우! 아, 잘했어. 잘했어. 수비 잘했어. 세리야, 잘했어. 플라이강으로 뛰어갔는데. 동점이지? 응. 4대4 동점. 뭐 내가 봤을 때 이 검은색 배트는 나한테 안 되는 것 같아. 그래? 나한테 잘 안 맞아, 이 배트는. 그냥 나은 배트로, 이 배트로 가보자. 이거 한번 가보자. 이건 무거워서 번트로 쳐야 돼. 3회 말. 응. 아니야, 기원아. 번트 치면 다 수비가 잡아. 응. 근데 여기 수비 없잖아. 그래도 수비 있는 걸로 생각하고 해야지. 자, 갑니다. 응. 방금 잘했어. 응. 언니. 오! 홈런! 홈런! 거봐, 잘 치네. 나 한정점! 잘했어, 5대4. 아니, 다시 역전. 아시요. 자, 플라이야. 3회 말 노아웃 5대4. 아야. 네, 괜찮아? 아파. 괜찮아? 응. 진짜 진짜 아파. F 이거보다. 뭐라냐, 마셔. 가장 어려우거든요. 결국은 내가 잡지 못하면 이게 빠져나간다는 어떤 그 욕심 때문에 오스트 선수가 나갔는데 신민재 선수가 뒤로 너무 베이스 커버를 간 9회 초에 투아웃이야. 9회 초에 투아웃이야. 응, 이기겠다. 응. 블라이브 끝내버려. 블라이브. 시간이 걸리고 있습니다. 장희철 선수 베이스 커버를 9회 초 투아웃이 오늘 진짜로. 응. 장현식이고. 우리 야구 보고 가자. 응. 야. 여기 앉아서 보자. 여기 앉아. 땅바닥에 앉아서. 땅바닥에 앉아. 스트라이크! 추억이 많은 구장이 있는데 그리고 이 형체가 이제 다 농구장으로 바뀌는 거죠. 어렴풋이 머릿속에만 남겨두고
마지막 하나만 남았네, 진짜로? 응. 장현식이 나왔어? 오늘 경기도 참 많은 추억이 아, 기대를 해보겠습니다. 사실 또 오늘도 치열한 경기였잖아요. 네. 5살이 이 구장을 처음 왔다고 하더니 벌써 50대죠. 그렇지. 바깥쪽. 아, 볼이야. 아, 저거 안 이둘러. 응. 잘 넣었는데, 그치. 2살을 깎으셨습니다. 투볼 스트라이크. 많은 역사들이 스윙 곳이라고 봐야 됩니다. 스트라이. 82년 스트라이크 두 번. 대한민국의 야구에 대한 열광을 이끌어내서 치러요. 이 모습은 이제 볼 수 없지만 본부장이 만들어지면 더 좋은 환경에서 관중분들도 그렇고 선수들도 플레이를 하고 구경을 할 수가 있죠. 아, 볼. 아, 볼. 아, 투 스트라이크, 쓰리 볼. 끝내라. 끝내. 장현식 화이팅. 끝내. 파울. 아우. 김재 선수가 세레볼 토 스트라이크였어요. 이게 타임 변하고 타임 여기 누가 오늘도 나쁘지 여기 샤워도 안 했는데 머리가 젖었어. 응. 땀 났어. 땀 나서, 땀 나서. 샤워. 잘 맞췄어 김기현 선수인데 풀카운트 살짝 밀려가는 잡았다! 아, 안타야. 저런, 아, 뭐야! 저런. 에이! 타보지만 이루수와 저는 우리 아까 몇 대 몇이었지? 안타를 그러니까 받고 있습니다. 5대4. 5대4? 응. 그리고 3회 말 공격이지? 응. 주원이 공격하다 말았어? 응. 맞나? 응. 김기현 선수가 대주자 교체를 아니. 지금 4회까지만 했어? 응. 조수영 선수가 1루에 나갔습니다. 응. 2-4-1루에 이제 마지막 카드를 꺼내준 김원영 감독. 역시 또 최근 좋은 감 보여주고 있는 오명진 선수가 마이크 뭐 눌린 거 같은데. 그래? 잠깐 보자. 홈런도 때려냈고 괜찮아. 좀 바꿨죠. 스트라이크. 스트라이크! 고개를 끄덕여보고 있는 오명진. 그래서 김인태라는 전문 대타 요원이 있음에도 불구하고 오명진 선수를 선택을 했습니다. 예. 그만큼 홈런의 이미지는 강합니다. 그렇죠. 이구 투 스트라이크. 스트라이크! 좋아, 투 스트라이크. 좋았어! 좋았어. 지난 경기 오명진 에이. 선수의 석점 홈런. 에이! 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 뭐야? 뭐야? 아니, 중요한 순간에, 중요한 순간에 끊겼어. 잠깐만. 아니! 중요한 순간에 끊겼어. 아, 뭐야? 이게 무슨 일이야? 정말 딱 중요한 순간에 끊겼다, 그치? 아! 나 이걸로, 됐다. 조수영 선수가 1루에 나갔습니다. 전부 다시 보는 거구나. 어? 아니, 왜? 투 스트라이크였는데? 아니, 전부 다시 보는 거야? 응, 그런가 봐. 잠깐만. 이제 마지막 에? 있음에도 불구하고 오명진 선수는 선 이구 몇 대, 투 쓰리까지 했니? 됐어. 됐어. 블랙십을.
맞아, 여기서 끊겼지. 응, 응. 에, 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 에. 여기서 끊겼었는데. 여기. 나 던질 때, 나 여기서, 여기. 와. 응. 아, 저게 맞네. 앉아서 보고 있어. 아빠 물 가져올게. 에이, 어? 이거, 나도 게임을 한가? 이거. 아, 볼이야. 에이. 됐다, 잡았다. 아이, 바울이야, 아이! 아, 9회 말 투아웃에서 엄청 안 끝난다, 그치? 아이, 그러게. 이것만 보고 야구 더 하려고 그랬는데. 아니, 저걸 쳐. 응. 아니, 저걸 쳐. 여기는 조수행. 아직 별다른 움직임은 없습니다. 아! 테레고 던졌는데 배트 닿았습니다. 아, 진짜. 다시 바깥쪽 멀리 앉았습니다. 아, 또 파울이야! 하고 있는 방금 공 150에 빠른 공 바깥쪽으로. 아! 왜 자꾸 파울이야? 그러게 말이야. 왜 자꾸 파울? 카운트가 불리하다 보니까 빨리 삼진 내라고! 그럼 얼음 다 녹았다. 어쩔 수가 없는 거죠. 카운트가 워낙 불리한 상황이니까. 얼음 다. 엘리베이터. 아! 이거 저쪽으로 보내놔. 저쪽으로. 플레이. 오른쪽 높게 떠올랐고 우익수 내려옵니다. 이겼다! 잡았다. 이겼다! 아, 우리가 이것도 드디어 이제 그러면서 예쁘다. 카메라 앞에서 웃긴 거 하고 있어. 아이고. 웃긴 거. 다 했어. 이제 마지막 3회 말 공격이고 4회까지만 하자, 우리. 응. 원아웃이었지? 응. 아, 공이 왜 이렇게 빨라졌어? 볼! 아, 그러고 보니까 이걸로 치고 있었는데. 이걸로 치고 있어. 아우! 좋아. 오! 안타. 안타.
여유. 스트라이. 투 스트라이. 아! 스트라이. 삼진. 나 분명히 골로 왔다고. 그냥 못 쳤다고. 5대4. 주환이 아유. 마지막 공격 잘 막아봐. 음. 아빠가 그럼 마지막 공격 잘 막아봐. 아, 이건 마지막이야. 어, 공격 못 내요, 마지막. 맞아. 어이, 나 진짜 초핵 강속구 던질 거야. 이거 내가 보여줄게. 응. 나와봐. 오, 이렇게 던질 거야. 좋아. 이렇게 던지. 볼. 아, 힘들었어. 안 흔들렸어. 원아웃? 응. 주환이 좀 뒤로 가. 앞에 왔다 벌써. 또. 좀 뒤로 가서 던져. 그렇지, 거기. 좋아. 수비 잘했어. 좋아, 마지막 아웃. 장현식처럼 잘 끝내봐. 응. 볼. 아우! 잘했어. 게임 끝. 이제 캐치볼 하고. 조금 쉬자. 전 저기 앉아서 물 좀 마셔. 왜 얼음 없나? 얼음 없으면 그래도 시원한 물이야. 잘 마셔봐. 시원하다. 시원하다. 이제 집에 가서 카르카즘도 해야 돼. 맞아. 이거 마지막으로 카메라 맞추는 세레모니고. 아니야, 카메라 맞추면 카메라 고장나. 으이구. 어제 내가 쳐서 카메라 맞췄잖아. 카메라 맞추는 세레모니도 가야 된다고. 올려서 3개가 모자라네? 그러면은 카메라 앞에서 공 두두두 떨어뜨리기 한번 할래. 카메라 앞에서 공 두두두 하는 거. 그거 한번 할래. 한 번만 해봐. 응? 해봐. 그러면은 마지막에 엄청 F 아직 녹화 끄지 마. 녹화 안 껐지? 녹화 안 껐네. 배터리가 많이 남아있겠지? 제발. 여기서. 여기다가 놓고. 왼쪽으로구나. 아닌데? 이쪽인데? 아닌데? 이쪽인데? 아닌데? 이쪽인데? 뭐야, 아닌데? 대체 오른쪽으로 이거 도대체 오른쪽으로 기울이는 거지? 이거 도대체 오른쪽으로 기울이는 거야? 글쎄. 도대체? 오른쪽으로 이거 오른쪽으로 기울여야 이렇게. 이쪽. 알았다. 예쁘다. 카메라 앞에서 공 떨어뜨리기 한번 했어. 잘했어. 이따가 마지막에 한번 보자. 얼마나 웃긴지. 그래, 좋아.